เปิดโทรศัพท์ เปิดไปได้นั่นล่ะ เอาอันนี้จิ้ม เว้าอีหลีเฮ้ย โดย โอ้ย มันเปิดได้แล้ว แบบใดอีกอ่ะ เบิ่งดูล่ะ เบิ่งดู ป๊าดโธ่ พี่น้อง โทรศัพท์เจ้าใช้บ่นี่ แม่น โอ้ ปุ่มมันเหี่ยว่ะล่ะ โดย มันหลุด ปุ่มมันเหี่ย ได้เอาอันนี้จิ้มเอา โดย โอปโป้ พ่อพี่น้อง โอ้ย แม่นแบตมันสิระเบิดแล้วบ่จักนี่ล่ะ อันนั้นฟาด ค่ำแล้ว สองพ่อลูก ใครอยู่ข้าวกินแล้วเนาะ เจ้ายังบ่ได้กินเนาะ ยังอยู่ เขาบอกแล้ว เอิ้นมากินบ่กินเนาะ ได้แล้ว ได้แล้ว เออ โทรศัพท์บ่ไหวเห็นบ่ โดย เดี๋ยวเบิ่งเอาดูฮะ ได้เอามือกดบ่ได้ ได้เอาไม้แหย่เอาเจ้าวะ เปิดได้เด้ โอ้ ย โอ้ย เดี๋ยว แหย่ได้เฮ้ย แหย่แบบได้บัดนี้ ระวังช็อต เอ้ย เออ แหย่ บ่แหย่ ได้ ได้แล้ว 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 เฮ้ย เออ จอก็แตกบาดนี้ มีรหัสอีกได้เห็นว่านี่ธรรมดา บ่ได้ ความลับหลายแล้วอะ น้องใบเตยไปพี่น้อง เฮ็ดหยังนั่นล่ะ เปิดโทรศัพท์ ฮะ เปิดโทรศัพท์ เปิดไปได้นั่นล่ะ เอาอันนี้จิ้ม เว้าอีหลีเฮ้ย โดย โอ้ย มันเปิดได้แล้ว แบบใดอีกอ่ะ เบิ่งดูล่ะ เบิ่งดู ป๊าดโธ่ พี่น้อง โทรศัพท์เจ้าใช้บ่นี่ แม่น โอ้ ปุ่มมันเหี่ยว่ะล่ะ โดย มันหลุด ปุ่มมันเหี่ย ได้เอาอันนี้จิ้มเอา โดย โอปโป้ พ่อพี่น้อง โอ้ย แม่นแบตมันสิระเบิดแล้วบ่จักนี่ล่ะ อันนั้นฝาหลังมันอันนั้นงอซื่อ แม่นแบตมันโฟงบ่ บ่ เฮ็ด โอ้ เอาใส่ต่อจากพ่อ ได้จิ้มเอาเลย แม่น โอ้ย พ่อพี่น้อง โทรศัพท์น้องใบเตย เอาล่ะ เฮ็ดแนวใดนี่ ต้องใช้ไม้นี่จิ้มเอาอะล่ะ แม่น ถ้าบ่มีไม้นี่บ่ได้แม่นบ่ ถ้าบ่มีไม้ก็มีแต่ว่าเวลาสากก็มีแต่ถอดออกมาจั่งเปิดได้ ถ้าสมมุติว่าเกิดฉุกเฉินได้แบบ ว่าง่ายๆ แบบตีนรถรั่วหยังรถน้ำมันเบิดนี่ ไปหาไม้จิ้มอีกแล้วเนาะ ถ้า เพื่อสิได้เนาะ มีแต่อันนี้แหละจิ้มได้ ไม้จิ้มบ่ได้ มีแต่นี่อีก แม่น โอ้ ไปดิดขึ้นมาเองแล้วอ่ะนี่กะ พ่อเฮ็ดให้ เป็นสายไฟหรือมีลวด โอ้ยพี่น้อง เออ โอ้ย หาก็เคยเห็นเลย โทรศัพท์เจ้าใช้ โดย ใช้คู่มื้อนี่บ่ล่ะ โดย มีจักหน่วยหั่น มีหน่วยเดียว มีหน่วยเดียวนี่ โดย โอ้ เดี๋ยวนะ นางเอกมาแล้ว โอ้ยพี่น้อง มาใส่นางเอก เปลี่ยนเสื้อ เปลี่ยนให้ยังอะนะ อาบน้ำบ่ หรือสีบน้ำหอมเอา เออ ไปนั่งนำน้องไว้ โทรศัพท์น้องใบเตย พ่อพี่น้อง โอ้ย อ้ายอยากถืกเลขเด้เนาะ ได้ๆ มาดาม แล้วขอเลขนำ ขอเลขนำเจโบนี่แหละ บ่ บ่ยาแม่ งวดต่อไปสิออกยัง เออ เอา สบายดีป้าลุงไว้ล่ะไอ้ สบายดีเด้อ สบายดีไอ้บี้ เอา สบายดีเด้อ พ่อพี่น้องเด้อ ทักทายสบายดีกันนะ บรรยากาศยามค่ำๆ เนาะ พอดีมื้อนี้ก็หลายๆ คนก็อาจจะฮู้แล้วแหละ มา พ่อพามาเซอร์ไพรส์ พ่อพี่น้อง มื้อนี้ก็มากับพ่อ มื้อนี้ก็ เออ สบายดีเด้อพ่อเด้อ ค่ำแล้ว สองพ่อลูก ใครอยู่ข้าวกินแล้วเนาะ เจ้ายังบ่ได้กินเนาะ ยังอยู่ เขาบอกแล้ว เอิ้นมากินบ่กินเนาะ ได้แล้ว ได้แล้ว เออ ได้แล้ว ได้แล้ว มีหยังให้ซอยบ่ บอกเด้อ ฮะ มีหยังให้ซอยบ่ มีอยู่เด้ ฮะ มีอยู่ มีหยังแหละ คันขอพรได้อย่างหนึ่งบ่ ลองว่าเบิ่ง ลองว่าเบิ่ง นี่แหละ อยากซอยนี่แหละ ซอยน้องใบเตยนี่แหละ ซอยหยัง มันโทรศัพท์บ่ โทรศัพท์ลาว แม่น เออ เบิ่งหั่นละ เบิ่งหั่น สุดอีหลี เฮายังว่า ให้ลุงเบิ่งแหน่ คันว่าเฮามีหลายเครื่องก็สิอัน เบิ่งหั่น เบิ่งอ้ายเบิ่ง สิแบ่งให้น้องเพิ่นอันนั้นอยู่ดอก พ่อพี่น้องเอ้ย อันนี้ก็ โอ้ บ่มี เจ้าว่า ก็จักสิว่าแนวใด เห็นบ่ว่าโทรศัพท์บ่ไหว เห็นบ่ โดย เดี๋ยวเบิ่งเอาดูฮะ ได้เอามือกดบ่ได้ ได้เอาไม้แหย่เอาเจ้าว่า เปิดได้เด้ โอ้ ย โอ้ย เดี๋ยว แหย่ได้เฮ้ย แหย่แบบใดบัดนี้ ระวังช็อต เอ้ย เออ แหย่ บ่แหย่ ได้ ได้แล้ว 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 เฮ้ย เออ จอก็แตกบาดนี้ มีรหัสอีกได้เห็นว่านี่ก็ธรรมดา บ่ได้ ความลับหลายแล้วอะ ย่านคนลักอยู่ในนี่นะ โอ้ยเนาะ เออ เก่ามีค่าเด้ เก่ามีค่า ค่าทางใจเด้ ต้องมีรหัสอีก 1 เปอร์เซ็นต์แบตก็ได้ ทั้งสากทั้งนั้นเนาะ โอ้ ทั้งสากทั้งลิ้นนำ เบิ่ง เอ้ย เบิ่งก็ติดตามอ้ายอยู่บ่นี่ ติดตามอ้ายอยู่ บ่ติดตามซ้ำเบิ่งทรงแล้ว ติดตามอยู่ เออ มีอยู่ มีอยู่ เอ้ย ติดตามอ้ายอยู่บ่ นี่ ว่าแท้ นี่ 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 เออ ติดตามอยู่ ติดตามอยู่ เห็นแล้ว เห็นแล้ว เด้อ เด้อ อะไร ปุ่มเสียง ปุ่ม ปุ่มเปรี้ยวบ่เลย โอ้ย คลิปเซอร์ไพรส์ยาวคืนนี่เด้ โดย เออ โอ้ ติดตามอยู่ซะเนาะ ติดตามอยู่ ติดตามอยู่ มีบอลลี่ บ่าวพัดชัย โดย บ่มี บ่มี บ่าวพัดชัย นี่ เออ นี่ นี่ ใช่นะ เปลี่ยนใหม่ซะ เปลี่ยนอะไร บี้โบแชนแนล บี้โบแชนแนล เออ ว้า เสียรถ เอานั้นเลย โดย เบิ่งก่อน เบิ่งก่อน เนาะ อัน ได้ใส่ไม้จิ้มเอา อย่าไปเฮ็ดของเราเด้ เราเปิดเครื่องบ่ได้เด้นะ เออ ปากกา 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 เออ นี่ อันนี้รุ่นนี้เลยใส่ปากกาตัวนี้บ่ อันนี้ปากกา อันนี้ โดย นี่ปากกา ปากกาของแท้นี่ นี่ เอาขีดเอานี่ปากกาอันนี้ โดย นี่ยังไงนะ ของเราของแท้คือกันนั่นแหละ นี่ปากกาคือกัน เราก็ใส่ได้คือกันเว้ย ปากกา ปากกาจิ้มนี่ โอ้ จิ้มเปิดปุ่ม เออ ที่เธอ เออ ยามใดสิซื้อใหม่ล่ะ เก็บเงินได้เท่าใดแล้ว ก็บ่หลาย บ่หลาย เออ มีเท่าใดแล้วนำเจ้าล่ะ โอ้ย มันขาดจัก ขาดหลายบ่ 50 อ้ายสิตื้มให้อยู่ มันบ่หลาย จักสิว่า มันขาดหลาย จักคิดหนักอยู่ จัก 10 ก็หลายเทื่อ 10 ก็ได้อยู่ได้เนาะล่ะเนาะ เออ มันขาดหลายก็มันคิดหนักอยู่ได้อ้ายก็ได้ โดย ขาดหลายบ่ล่ะ หลายเติบ อย่าเลยเจ้า กูเป็นแต่ถามต่อ บ่ได้เอาไปมาก็ได้ อาจจะคุยต่อได้สินะ โดย คุยกับน้องต่อ มีเท่าใดแล้วล่ะ มีเท่าใดแล้วนำเจ้า อยู่นำพ่อ พ่อสิซื้อให้ เพราะว่าเราอะเก็บเงินได้ก่อนเราอะ เก็บเงินได้ก่อน โดย โอ้ แต่เราก็คือสิยังบ่พอดอกเนาะ แม่น แต่ว่าพอเลยเราน่าจะซื้อให้เจ้าแล้ว เพราะว่ามันก็เป็นสิ่งหนึ่งที่ว่าสำคัญอยู่ได้พ่อพี่น้อง อวัยวะที่เท่าใด 32 หรือ 33 34 คนเฮามีจักอันนั้น จักส่วน 32 หรือ 33 32 นี่นักเรียนเก่งเอา 32 และอันนี้เป็น 33 แม่นบ่ แม่น เออ มันประมาณนั้นแหละพ่อพี่น้อง เพราะว่าตื่นมาก็ หลายๆคนก็คือสิแม่นจับอันนี้ก่อนแม่นบ่ แม่นบ่ ส่วยหน้ากับจับโทรศัพท์ จับตัวใดก่อน ส่วยหน้าก่อน ส่วยหน้าก่อน เจ้าเด้ เจ้าเด้ บ่เชื่อดอก ก่อนสินอนก็ต้องได้จับพ่อพี่น้องเอ้ย ตื่นมาก็ได้จับ เพราะว่ามันก็เป็นอีกอวัยวะอันหนึ่งที่ว่าขาดบ่ได้นะ บ่าวบี้ก็ว่าขาดบ่ได้เลยแหละ มันต้องมีนั่นแหละพ่อพี่น้อง มันต้องมี เพราะว่าใหญ่เลยเด้เนาะหล่ะเนาะ โดย เป็น ยังบ่ทันมีผู้บ่าวติเอ้ย มีแล้วบ่ บ่มี ย่านว่าเนาะ เผื่อสิไป อันผู้บ่าวโทรมากะ เผื่อสิไปฮับ เครียดกันอีกซ้ำเนาะ เผื่อสิฮับได้เนาะล่ะเนาะ เอ้า บ่ติน้องเพิ่นได้ พ่อพี่น้อง เผื่อมันสิจิ้มได้เด้ ยากอยู่พี่น้อง คือน้องเพิ่นก็บ่ได้เฮ็ดเวียกเนาะล่ะเนาะ โดย ปีนี้บ่ได้เฮ็ด ต้อง ถ้าพ่อแม่บ่ซื้อให้ก็บ่มีเงินซื้อเลยพ่อพี่น้อง เพราะว่าเฮาก็กินอยู่ก็ขอนำพ่อแม่เนาะล่ะเนาะ ก็ว่าเฮ็ดเวียกเฮ็ดงานเองก็ พอว่าได้ท่อนได้โฮมหั้นนะ โดย ยังเฮียนอยู่น้องเพิ่นก็ หากะ ม.5 บ่ล่ะ ม.3 ม.3 โอ้ ขึ้น หากะ ม.3 ม.4 โดย เฒ่าแล้วเสื้อขาว เฒ่าแล้ว ม.7 เลย เอา ม.7 เลยเฒ่าได้ เป็นเอื้อยใหญ่เนาะ เออ อันนี้นี่ เฒ่า เฒ่าแล้วมักบ่ล่ะ ฮะ มักอยู่ มักอยู่ พี่เอ้ย พี่ กะเป็นแนวใดกันนี่ล่ะ เป็นพี่น้องกันแบบใด เป็น เพราะว่ายังบ่ได้ถามอะ ยังบ่ได้ถามรายละเอียดไว้พี่น้องเอ้ย เพราะว่าน้องเห็นมาแต่ละเทื่อก็เห็นน้องเพิ่นน่ะ มาอยู่นำเอื้อยโบ เอื้อยโบคนงาม เห็นแต่ละเทื่อก็ เพราะเห็นน้องเพิ่นอยู่นี่ตลอดหั้นนะ มาตอนใดก็เห็นตลอดหั้นนะ ก็เลยว่า เป็นเอื้อยน้องแท้ๆ กันบ่หั้นนะ ลูกเอื้อย ลูกเอื้อย ลูกน้อง ลูกเอื้อยลูกน้อง โดย ลูกเอื้อยลูกน้องแบบใดล่ะ แม่ของอันน่ะ เอื้อยโบเป็นน้องของพ่อเฮา แม่เจ้าเป็นน้องของพ่อเจ้า โดย ลูกเอื้อยลูกน้อง แต่ว่าเจ้าคือได้มาอยู่พี้แล้วล่ะ พ่อผู้นี้เสียก็เลยได้มาอยู่เป็นหมู่ลาวอยู่พี้ มาอยู่นำกัน บ่มีคนอยู่นำ บ่มีคนอยู่นำ บ่มีคนอยู่นำก็ โดย เดี๋ยว เอาผัว ให้เจ้าซื้อไปให้ก็ได้ ตามเจ้าอะ ก็หาคนมาอยู่นำเลยล่ะ เอ๊ะ มาอยู่เลยนี่ มันบ่มีผู้ชายก็เลยหา ไปเลยมาอยู่นำกันหลายๆ คน มันบ่มีผู้ชาย โดย โบนี่ก็แม่เฮ็ดเวียกกลางคืนเนาะล่ะเนาะ แม่นบ่ โดย ถ้าว่าเอื้อยก็บางมื้อก็ไปเวียกก็คือเห็นนั่นแหละพ่อพี่น้อง คือป้าลุงเห็นนั่นแหละ เพื่อสิได้กลับมาก็บ่าวบี้ก็ค่ำก็ค่ำนำกันเด้ นำบัดไซหยังก็ค่ำนำกัน ทีมงานก็มาค่ำก็มาเป็นหมู่กันนั่นแหละ บางทีก็ลง 7 8 โมง 8 9 โมง แล้วแต่เวียกพ่อพี่น้องเอ้ย แต่ละมื้อหั้นนะ ก็ค่ำอยู่เนาะ เอื้อยจะมาเนาะ ย้านบ่อยู่คนเดียว คันย้านก็สิมาเป็นยามแถวนี้ดอก จ้างบ่แหละ ยามฟรีอยู่แล้ว เอ้ย กินข้าวนำก็ได้ สิเป็นหยัง ย่อข้าวเด้อ ยามมื้อแลง แต่ต้องอัน มีเป้มีหยังอยู่ติทางนะ มี มีมุ้งพร้อม มีมุ้งพร้อม โอ้ย เป็นตาอยู่ได้นี่เนาะ เบิ่งนี่ เป็นตามายามอยู่ พ่อพี่น้องเอ้ย เบิ่งนี่ก็เป็นตามายาม ทำเลดี มันติดทางใหญ่ ทำเลมันดีเด้ การไปการมามันก็สะดวกอยู่ และใบเตยนี่เฮ็ดแนวใดก็ล่ะ ปานใดสิซื้อ ถ้าพ่อซื้อให้ โดย พ่อน้องเฮ็ดเวียกหยังล่ะ ลาวเฮ็ดเวียกขนส่งรถ ส่งรถหยัง รถใหญ่ เป็นคนขับรถไปส่งรถหั้นนะ แบบรถพ่วง แบบเอารถขึ้นทางหลัง ความหมายว่าลาวขับรถพ่วงซื่อวะ แม่น ประมาณนั้น โอ้ ขับรถหัวลากฮะ แม่น แม่น ไปส่งรถ ส่งรถแต่สะหวันขึ้นไปเวียงบ่ ปากซันบ่ ปากเซบ่ โอ้ ประมาณนี้ เออ ว่าง่ายๆ ก็เป็นคนขับรถพ่อพี่น้อง บัดแม่น้องเด้ล่ะ เพิ่นเฮ็ดหยัง เฮ็ดเวียกอยู่โรงงาน อันเดียวกันบ่ โดย ลาวเฮ็ดกะกลางคืนทีนี้ กะกลางคืน โดย เอ้า แล้วบัดเจ้ามีเอื้อยน้องจักคนเจ้าล่ะบัดนี้ น้อง เอื้อยแท้ๆ เลยบ่ แม่น เอื้อยน้องแท้ๆ เฮาเป็นผู้หล้า มีอ้ายผู้กลาง แล้วก็เอื้อยผู้กก เอื้อยอยู่ไทย ลาวเฮ็ดเวียกหาเงิน อ้ายเด้ อ้ายก็อยู่เฮือนกับแม่เฒ่า เป็นหมู่ อยู่เป็นหมู่แม่เฒ่า พวกน้องนี่แยกออกมาแต่แม่เฒ่าแล้วบ่ หรือว่ายังอยู่นำกัน แยกออกมาแล้ว แยกแล้ว แบบคล้ายๆ นี้เนาะ แม่น คล้ายๆ นี้ แต่ว่าเขาเจ้าอยู่ติดกันแม่นบ่ เจ้าอยู่ติดกันบ่ล่ะ แบบใด นี่ ความหมายเฮือนนี่ใกล้กันแบบนี้บ่ จะได้มาเด้อ โดย โดย บ่ เฮือนแม่เฒ่าอยู่ต่างหาก แสดงว่าคะแนนเจ้ามามื้อนี้ก็เฮือนก็บ่มีคนอยู่แม่นบ่ แม่น เฮือน เพราะว่าพ่อก็ต้องไปเวียกเด้ แม่เข้าเวียกกลางคืนเนาะ โดย ก็พอดีเจ้าก็มาอยู่นี่ก็เป็นหมู่กัน โดย เจ้าก็บ่มีหมู่ ลาวก็บ่มีหมู่สินะเนาะ โดย ก็เลยว่าได้มาอยู่นำกันพ่อพี่น้อง เฮือนก็แม่มา 11 โมงพู้นแหละ ลาวก็อยู่เฮือนผู้เดียวลาว หาแก่เฮียน ม.5 เนาะ ความฝันอยาก บัดเฮียนจบเด้ล่ะ อยากไปเฮียนหยัง อยากเฮียนตำรวจ เฮียนตำรวจคือกัน โดย แต่ว่าถ้าบ่ได้ก็อยากไปขับรถจก เฮ้ย เว้าอีหลีเฮ้ย โดย ฮะ ไปขับอยู่ไสน่ะล่ะ ขับตามพ่อ พ่อเคยขับ แล้วก็อยากขับ อยากขับรถจก โดย โอ้ย แปลกเว้ย คือแปลกแท้ละบาดนี่ มันเป็นเวียกผู้ชายเด้ล่ะ เฮาอยากเป็น อันนี้คือความฝันของน้องเพิ่นพ่อพี่น้อง ค้าขายแบบขายเครื่องขายนั่นขายนี่บ่มักบ่ล่ะ ก็มักอยู่ แต่ว่าถ้ามักหลายก็มีแต่ตำรวจ ถ้าบ่ได้ตำรวจก็ไปเซ็งใบขับขี่ ไปเข้ารถจก บ่รถจกก็รถพ่วง ประมาณนี้ ได้บ่เฮ้ย ผู้หญิงบ่ได้ติล่ะ มันมีอยู่ มีบ่ แม่น บ่มีก็มีแต่เพิ่นไปขับนำผัวเพิ่นอิหยังประมาณนี้ ไปนำกัน มันมีบริษัทเด้ บริษัทผู้หญิงขับผู้เดียว เป็นหยังคือมักอาชีพนี้ เห็นพ่อขับเลย ขับตามลาวแบบตามฮอยพ่อ รู้สึกมักแฮง มักเลยแม่นบ่ โดย ตำรวจ โบเด้ ตำรวจก็มัก โบได้มักบ่ มักข่อยบ่ บ่เห็น บ่ดิ จักหน่อยว่าบ่เว้านำ ว่าบ่เว้านำเนาะ เห็นตบยุงอยู่ เอ้ยเว้ย มีแต่อยากฮ้ายกัน จักแนวใด อยากขับรถจกติล่ะ โดย โอ้ย แปลก แปลก แปลกหลาย แปลกหลาย ถ้าบ่ได้ตำรวจอีหลีหั่นนะ ก็สิไปขับ เป็นไปได้บ่เฮ้ย แม่หญิงขับรถจก ได้ ได้ เอื้อยไปขับ บ่เคยเห็น รถพ่วงอยู่ บ่เคยเห็น แต่ก็ ใจมักก็ได้ ใจเจ้าเด้ซะ ใจเจ้ามักอ้ายอยู่บ่ บ่บอก มีแต่สู้ๆ เด้อหลายเด้อ โดย ขอให้ความฝันเป็นจริงหั่นแหละ อยากเป็นตำรวจติ โดย มีตั้งใจเรียนเก่งๆ หั่นแหละ เว้าบ่ได้เด้ บางทีเฮาเรียนเก่ง มีทุนมีฮอน ได้ทุน ได้ใบประกาศแดงก็อาจจะอยู่ แต่ก็ที่สำคัญก็คือ มันนี่ มันนี่แปลว่าหยังโบ เงิน I love you เลยซะ บ่แปลเลยบ่ เอาก็ต้องแปลแล้วเนาะ I love you แปลว่าหยัง ฮะ ข้อยฮักเจ้า เอาเว้าดังๆ ดูบัดนี้ ข้อยฮักเจ้า ข้อยก็ฮักเจ้าคือกัน หยอกเด้อพ่อพี่น้อง เพราะมันมีสีสันหั่นนะ เสียงอ้ายยังเป็นหวัดอยู่เนาะ โดย เสียงเปลี่ยนบ่ พอ มันคือเป็นดนเด้อวะ เป็นทิดแล้วยังบ่เซาอยู่เว้ย กินน้ำนำสาวโบมื้อนั้นแล้วเป็นหวัดเลย โอ้ ดีใจแฮงพ่อพี่น้อง สงสัยลาวใส่เสน่ห์อ้ายบ่จักมึง ความฝันของเจ้าในตอนนี้นั่นล่ะ ในตอนนี้เด้อ อันนี้คือความฝันเนาะ ความฝันอยากได้หยังล่ะ ถ้าอยากได้ก็เรื่องอยากได้มันก็อยากได้ แต่ว่าอยากใช้หนี้ให้เบิดก่อนแล้วจั่งอยากได้ จั่งหาเงินซื้อ เป็นหนี้หยังอะนะ หนี้เอื้อย หนี้เอื้อย โดย เอื้อยไปรักษาเอื้อย เอื้อยเจ้าเป็นหยังล่ะ เอื้อยเฮา ลาวเกิดอุบัติเหตุแล้วลาวตับแตก ตับแตกเลย โดย เฮ้ย เว้าอีหลีเฮ้ย โดย โดนแล้วบ่ล่ะ กะพอประมาณสมแบบ กะโดนอยู่ แต่ว่า เป็นปีแล้วบ่ ยังบ่ฮอด เพิ่นยัง อันนั้น มีชีวิตอยู่ติ โดย ยังอยู่ โอ้ ว่าตับแตกเนาะ ว่าเป็นตาย้านเด้อเฮ้ย และถ้าว่ามีเงินก็อยากใช้หนี้ให้เอื้อยก่อนซื่อว่า โดย อยากใช้หนี้ครอบครัว บ่แม่นว่าหนี้เอื้อยดอก ครอบครัว หนี้ครอบครัว โดย ก็ความหมายก็ไปยืมมาผัวเอื้อยหั่นแหละเนาะ โดย แม่นบ่ มันกะทันหันโพดตอนนั้น เลยได้ไปยืมมา ยังประมาณเท่าใดหั่นล่ะ 40,000 40,000 ถ้วน 40,000 ถ้วน ประมาณนั้น ยัง 40,000 ถ้วน 30 ปลายล้านเนาะ 30 ล้านเป็นเงินกีบ แม่นบ่โบ ฮู้อยู่บ่ เว้า 20 ปลาย เกือบสาม แม่นบ่ แล้วสิ ถ้าว่ามีเงินก็สิใช้หนี้ก่อนเนาะล่ะเนาะ โดย โทรศัพท์เด้ซะเฮ้ย บ่ อดเอา โดย บ่ฮู้จักความแท้วะ บ่ล่ะ โอ้โหย ใช้หนี้ให้มันเบิดมันวิดก่อนแล้วจึงเอา คิดนำ ถ้าว่าเฮามีก็คือฮู้แหละเนาะ มันก็คิดเอาล่ะเนาะ โดย ถือว่าน้องเพิ่นนี่ ถือว่าฮู้จักความได้พ่อแม่พี่น้องเอ้ย โดย เพราะว่าอันนั้น สิว่าได้วะ ถ้าว่าเป็นเฮาเป็นหยังนี่นะ ก็คือสิเอาโทรศัพท์แล้วเนาะ เป็นเจ้าเด้ บ่เชื่อดอกเจ้า บ่เชื่อดอก เจ้าเอาโทรศัพท์แล้วเจ้า ไผมา เอื้อย ป้ากับลุงมาแล้วพ่อพี่น้อง โอ้ย เห็นว่าได้รถงามกันเนาะ อันกดรีโมทนะถืออยู่นะ อยากได้เด้เฮากันเนาะ รีโมทคือวีโก้ได้รถเพิ่นนะ แฮะมาเบิ่งดูนะ เด้อ มานี่ก่อนเด้อหล่ะเด้อ มาไอ้ในคอเจ้า สบายดีเด้อ สองเฒ่า เป็นแนวใดเฮ้ย หาก็ฮอด แม่น หากะ ก็ฮอดแต่โดนแล้ว ฮอดแต่ 4 ฮอดแต่ 4 โมงพุ้น 5 โมง 5 โมงปลาย 5 6 โมงนี่แหละ ฮอดแต่ 5 6 โมง โดย อ๋อ ไป เป็นแนวใดคือว่าได้มา เราไปพักผ่อนขาไป เป็นไข้บ่ แม่น ไข้ขึ้น หยุดอันวันราชการบ่ แบบว่าหมอเพิ่นพัก วันราชการ แบบว่าจักวันจังเพิ่นเลื่อนนะ เพิ่นก็ลืมไป โอ้ย เฮาคือซวยเด้อ ไปถืกมื้อนี้เลย แต่ว่าเพิ่นพัก พักบ่แม่นว่าพักละมื้อ และพักสามมื้อ ปาโธ่ นะ คือว่าคานพุธพฤหัส แต่วันศุกร์นี่ก็เพิ่นว่าบ่แน่ใจว่าเพิ่นสิเปิด 100 เปอร์เซ็นต์บ่ วันศุกร์แล้ววันเสาร์วันอาทิตย์อีกบาดนี้ บัดนี้เสาร์อาทิตย์อีกมันก็หยุดอีก ก็เลยว่าเป็นทิศนะ ไล่เบิ่ง คิดเบิ่ง ก็เลยว่ากลับมาก่อน โดย กลับมาหาเงินหาคำ กลับมาตั้งหลักก่อนว่า แล้วจังสิไปใหม่ โดย ไปกัน เพราะว่าบ่ได้อันถามผู้ใดนะ อันนี้ก็ได้ ว่าเวียกหลายนี่ก็ว่า ไปแล้วก็ไปเลยเนาะ เฮาก็บ่ฮู้นี่ แม่ก็ไปเลย แม่นล่ะ แต่ตั้งใจว่าวันที่ 17 ก็ว่าสิไปนะ ก็เลยเบิ่ง ก็เว้าในคลิปเกินๆ ซื่อๆ ว่าสิไป บ่ได้แจ้งบอก FC ว่ามื้อวันที่ แบบว่าแจ้งบอกเป็นอันนั้นเลยนะ โดย ละเอียดนะ แล้วไปฮอดพุ้น ผู้ที่ข้ามไป ผู้ที่ฮอดขอนแก่น FC เพิ่นคอมเมนต์มาว่า มันบ่ทันแล้วเนาะ เป็นวันหยุด หยุดยาวของประเทศไทย ปาโธ่ ประมาณนั้น ปีหนึ่งมีเทื่อหนึ่งบ่ ก็น่าสิแม่น คล้ายๆ แบบว่าเป็นวัน ว่าขอโทษนำเนาะ บ่ใช่ก็บ่ฮู้อีหลีเนาะ บ่วันเกิดกับวันนั่นเพิ่นน่ะนะ มันเสียชีวิต แม่น มันเสียชีวิตของอัน ที่ยังเพิ่นเอิ้น ฮู้แล้ว ฮู้แล้ว ประมาณนั้นแหละ น้องบ่ใช่ก็ว่าบ่เป็น เพิ่นคือสิฮู้อยู่ว่าเป็นประเทศเพิ่นเด้ คือสิฮู้ดีเทื่อเนาะ โดย แล้วเฮ็ดแนวใดบัดนี้ มื้อใดสิกลับไป ก็ว่าเพิ่นว่าวันจันทร์หน้าน่าจะเปิดปกติเพิ่นว่า วันจันทร์บ่ว่าจังสิไป ก ก็พังเบิ่งวันเสาร์วันอาทิตย์นี่แหละ กลับมาย่านได้สามสี่ดบพุ้นแหละ จั่งสิได้ปาดได้หยังกับเพิ่งส้มนี่ เพราะว่าไปเทื่อแรกนี่ก็ผิดหวังเนาะ โดย ไปอีกเทื่อหน้านี่น่าจะไปกวด ถ้าหากว่าโชคดีก็ได้ผ่าตัดเลย คันโชคบ่ดีก็ได้กลับมาบ้านอีก ย่านแบบว่าง่ายๆ กับเพิ่นท่ามื้อเพิ่นนัดนะ อ๋อ โธ่ เพื่อเสียน่ะเนาะ เดินทางเนาะ แม่น บ่ง่าย ก็จั่งว่า โอ้ย ไข้จนขึ้นนี่ น้องเบลก็ได้ไข้แตก เมาเดือนไข้แตก นั่ง ไปนำไผแน่ เบล แม่เจ้า เมื่อย แม่ สี่คน ป้า มีแต่สู้ๆ แหละ เออ ได้ซะ ปกติข้อยก็ว่าข้อยผู้หนึ่งแหละ ยังเมื่อยเนาะ เออ ก็เมื่อยอยู่ รู้สึกคือสิไข้คือกันนี่ก็ได้ สิว่า เดี๋ยวสิกินยาดักไว้ โดย เออ โอ้ ยากหลาย ยากหลาย เนาะ ก็ยากอยู่ สิว่าง่ายก็บ่ง่ายหั้นนะ แม่นแหละ เบิ่งคือว่าง่าย คือว่าไป เออ มันสิได้เพิ่นกวดให้นั่นนี่ เออ ก็จั่งว่าก็คิดไว้ว่าสองครั้งนี่หลายได้ไปว่านะ แม่นแหละ มันไกลเนาะ เออ มันไกล โอ้ ไปเทื่อเดียวได้ปาดเลยก็ยังบ่ไค ไปเพิ่นหมอบ่อยู่ซ้ำ โอ้ย เทื่อนั่นแหละ เลยว่ากลับมา มีแต่สู้ๆ แหละ เด้อ ขอบใจ ขอบใจ สิว่าแนวใดพ่อพี่น้อง ดวงเฮาบ่ดีเนี่ย ก็แม่นตำงัวไปกะ ก็แม่นตำงัวอีก ทีแรกหาขี่ มันมีรางตั้งแต่ไปบ่อนแถวหนองโกมเลย ขี่ไปพอดีป้าบ่เห็น เพิ่นบ่เห็นงัว แม่นรถจอดข้างทางเลย รถบรรทุกจอด มันแล่นลงมาตัดหน้า ใครแต่เบรกทัน จังหวะแซงเด้ จังหวะแซง โอ้ยว่ะ ขึ้นใจ เพิ่นบ่อยากให้มาอีหลีว่ะ บ่อยากให้ไปแต่แรกแล้วเนาะ เออ ดีแต่บ่ตำ คะแนนตำอะ โอ้ย ตำบ่ บ่ได้ไป บ่ได้ว่าแต่บ่ได้ไป เสียเงินอีก เออ ย่านแปลงรถให้ลาวอีก เพิ่นได้หมื่น ย่านหมุนหน้าตา ย่าน 4-5 หมื่นบาทอยู่ งัวใหญ่ เบิดพ่อเบิดแม่มัน สิว่าแนวใดเนาะ แม่น เดี๋ยวกลับมาตั้งหลักก่อนซะ ตั้งหลักก่อน หาที่บ้านก่อน เมื่อย เมื่อย พี่น้อง มีแต่สู้แหละเด้อ เดี๋ยวลมกับน้องๆ ก่อน โอเค มา ให้พี่น้องมาต่อทางนี้ก่อน พอดีเห็นพาไซกับเบลมากินนี่ ก็เลยถามเพิ่นหน่อยหนึ่ง กินนี่ ฮอดความฝันของน้องเพิ่นว่าซั่น อยากเป็นคนขับรถจกว่าซั่น นั่นก็ได้ยินนี่แหละ บ่าวิ มันถ้าว่าผู้ชายก็อีกแบบหนึ่งได้ อันนี้ผู้หญิงหั่นนะ มักเอาล่ะ โดย มักบ่คือหมู่เนาะเจ้าเนาะ สร้างมักอีหลี แต่ว่าอันที่หนึ่งอยากเป็นตำรวจแม่นบ่ แต่ว่าถัดลงมาน่ะ อันนั้น อยากเป็นคนขับรถจกว่าซั่น โดย ตอนนี้ก็อยากเป็นตำรวจคือกัน แต่สองมาเด้อซะ อยากเป็นแฟนไอ้บี้ โอ้ย เจ้าก็เว้าแน่บ่ได้บ่เนาะ พอเมื่อนี้พอนอนฝันดีนี่นะ เนาะหล่ะเนาะ ว่าหยอกเด้อ บ่ฮ้ายติ คนงามใจดีอยู่ดอกพี่น้อง มีแต่ว่าคันว่ามีเงินเนี่ยอยากใช้หนี้ก่อนเนาะล่ะ อันนี้คือเป้าหมายแม่นบ่ โดย เป้าหมายหลักๆ ของน้องเพิ่นเลย ก็ถือว่าน้องใบเตยนี่ก็ หลายๆ คนก็ให้ความสนใจพ่อพี่น้อง จากที่ว่าได้เบิ่งคลิปของพอลลี่ มื้อหน้าพอลลี่มาถ่ายเนาะ น้องเพิ่นก็ให้ว่าซั่น เรื่องหยังก่อนล่ะ อ้ายก็นั่งไกลเติบอยู่พ่อพี่น้อง เรื่อง บ่ได้ยินปานใด เรื่องพ่อเฒ่า เอาเรื่องพ่อเฒ่าของเจ้า โดย ถามนี่สิบ่ให้บ่ บ่ ถามโลด ฮะ ถามโลดได้ อ้ายมันบ่อยากเห็นนั่นน้องเพิ่นไห้หั้นนะ บ่เป็นหยัง ถามโลด ได้อยู่เนาะ โดย เป็นแนวใดหั่นล่ะ ลาวเสียในมื้อวันเกิดเฮานี่แหละ เสียอยู่นี่บ่ บ่ เสียอยู่เฮือนอันน่ะแม่เฒ่า ดนแล้วบ่ล่ะ ลาวเสียมื้อวันเกิดเดือน 3 ที่ 18 กะ ตอนนี้ก็ประมาณปี 2-3 เดือนนี่แหละ ปี 2-3 เดือน โดย ปี 2-3 เดือนแหละ มันเป็นแนวใดคือว่า เจ้าคือว่าไห้มื้อนะ อ้ายก็ฟังบ่คักปานใด มันรู้สึกแบบตำใจตัวเองเนี่ย สะเทือนใจตัวเอง ตำใจไปได้ล่ะ แบบว่า แบบปกติเนาะ แบบมื้อวันเกิดตัวเองหั้นนะ ไผๆ กะวันเกิดกะมีความสุขนำครอบครัว โดย แต่ว่ามื้อนั้นเฮาแบบมันบ่มีหยังเลย มันมีแต่ความเศร้ากับน้ำตา เข้าใจ เข้าใจ ความหมายว่าน้องเพิ่นน่ะ เป็นมื้อวันเกิดของน้องเพิ่นมื้อน่ะเนาะ โดย และเป็นมื้อสุดท้ายของพ่อตู้เนาะ พ่อเฒ่าที่จากไปหั้นนะ โดย มัน ความหมายว่ามันอาจจะเป็นมื้อที่ว่าดีที่สุดของเฮาเนาะ แต่มัน โดย กลับกลายเป็นมื้อที่ว่าโหดร้ายที่สุดที่เฮาบ่อยากเจอหั้นแหละ โดย ก็เลยว่าเฮ็ดให้น้องเพิ่นไห้ พ่อพี่น้อง คิดมามัน คนเฮามันมีปม มันตำใจได้ พ่อพี่น้อง อันนี้ก็ไห้นำอีกมื้อน่ะ ก็โอ้ยเนาะ จั่งแม่นซาก บ่ได้ไห้ว่าซั่น มีแต่สู้ๆ แล้วเด้อล่ะเด้อ เพิ่น โดย เพิ่นไปดีแล้ว เคยเว้าหั้นแหละ ทุกคน ทุกอย่าง เกิดแก่เจ็บตายเป็นเรื่องธรรมชาติหลาย บ่ต้องคิดหลาย เป็นเรื่องธรรมชาติ โดย เฮาก็มีแต่ แต่ว่าตอนนี้ก็ดนแล้วแม่นบ่ โดย มีแต่ทางนี้แหละ เดี๋ยวเว้าไปหลายจักหน่อย เสือขาวน้ำตาไหลอีกนี่ ขี้คร้านยั่วเอาเด้อเว้ย เพื่อสิเซาเนาะ มีแต่สู้ๆ แหละเด้อล่ะเด้อ โดย เพราะว่าพ่อลีเพิ่นก็ถ่ายอยู่ครับพี่น้อง มันดึกแล้วตอนนี้ก็ ไปเด้อซะเด้อ มื้อหน้ามื้อในมาหลิ้นนำใหม่ โดย ไป สบายดีป้าลุงไว้ล่ะไว้ สบายดีเด้อ โอเคเด้อ พ่อพี่น้องเอ้ย สำหรับคลิปนี้ลำลาเลยเด้อเนาะ เดี๋ยวพบพ้อกันที่คลิปใหม่ปะ บ๊ายบาย สบายดี